వెల్కమ్ టు ఎన్ఎస్టీవీ. నేను రాజీవ్. ముందుగా హెడ్లైన్స్ చూద్దాం. జిల్లా కలెక్టర్ భావేష్ మిశ్రా బుధవారం సాయంత్రం కడెం ప్రాజెక్టును సందర్శించారు. ఈ సందర్భంగా కలెక్టర్ ఆపరేటింగ్ రూమ్ ను పరిశీలించారు. ప్రాజెక్టుకు సంబంధించిన వివరాలను అధికారులను అడిగి తెలుసుకున్నారు. ప్రాజెక్టు పూర్తి సామర్థ్యం, ప్రస్తుత నీటి మట్టం, ఆయాకట్ట, ప్రాజెక్టు ద్వారా అందిస్తున్న సాగునీరు తదితర వివరాలను అధికారులను కలెక్టర్ అడిగారు. ప్రాజెక్టు నిర్వహణ పకడ్బందీగా ఉండాలన్నారు. భద్రతా చర్యలను ఎప్పటికప్పుడు పర్యవేక్షించుకుంటూ ఉండాలని పేర్కొన్నారు. రానున్న వర్షాకాలాన్ని దృష్టిలో ఉంచుకొని ఇప్పటి నుంచే ముందస్తు ప్రణాళికల ప్రకారం వరదలను ఎదుర్కొనేందుకు సిద్ధంగా ఉండాలన్నారు. Every time the forest loss so అది షెటర్స్ కింద కూడా వెళ్ళిపోయి